안녕하세요. 바로 한의원 원장 정종렬입니다. 오늘은 감기, 독감 빨리 낫는 법을 알려드리겠습니다. 요즘 갑자기 기온이 뚝 떨어지면서 초겨울 같은 날씨가 나타나고 있습니다. 그래서 그런지 저희 한의원에도 감기 환자가 늘었어요. 제가 감기 환자를 보면서 느끼는 것이 환자들이 감기 치료를 제대로 안 한다 하는 느낌이 들죠. 그래서 금방 나을 것을 오랫동안 고생하고 심지어는 심한 기침, 천식, 기관지염 이렇게 심각한 병으로 진행하는 사람들이 의외로 많습니다. 그래서 감기, 독감 빨리 낫는 법을 알려드려야겠다라고 생각을 하게 되었습니다. 먼저 감기가 어떨 때 걸리는지 알아야 됩니다. 여기 그림을 보면 차가운 기운이 우리 몸을 막 이렇게 공격을 하고 있고, 우리 몸 속에서는 면역력, 기운이 있어서 이 차가운 기운을 막아내고 있습니다. 이렇게 이 면역력과 찬 기운이 서로 이렇게 균형을 이루고 있거나, 아니면 면역력이 이렇게 좀 더 세면은 감기에 걸리지 않겠죠. 그런데 면역력이 이렇게 약해지거나 또는 갑자기 날씨가 확 추워진다든가, 안 그러면 외부 활동을 많이 하면은 상대적으로 이 찬 기운이 커지고 면역력이 상대적으로 약해집니다. 그러면 이럴 때 감기에 걸리게 됩니다. 그렇죠? 자, 이렇게 보면 감기에 걸리는 가장 큰 원인은 뭐다? 몸에 기운이 약한 것, 즉 면역력이 약한 것, 이것이 근본 원인이 되죠. 이럴 때 감기나 독감에 걸리게 됩니다. 자, 그러면 감기 어떻게 치료해야 될까요? 그렇죠. 기운을 올리는 것이 제일 중요하죠. 기운을 올리면서 찬 기운을 몰아내는 치료를 하면 금방 낫는 거죠. 우리 한약이 이렇게 치료해요. 기운을 올리면서 찬 기운을 몰아내죠. 그럼 감기, 독감 빨리 낫는 법을 말씀드리겠습니다. 첫째, 가능한 외부 활동을 줄이고 일찍 집에 들어와서 몸을 따뜻하게 하고 푹 쉬어줍니다. 둘째, 몸 상태와 증상에 맞는 한약을 복용하고 이불 속에서 땀을 살짝 내어줍니다. 저희 한의원에서는 주로 보험 한약을 사용합니다. 보험 한약을 복용할 때 기운을 올려주는 상화탕하고 같이 복용하면 효과가 더욱 좋아요. 셋째, 한약을 복용한 뒤 죽이나 된장국, 콩나물국밥 등 소화가 잘 되는 부드럽고 따뜻한 음식을 먹어서 기운을 회복합니다. 이렇게 하면은 감기 정말 빨리 낫습니다. 그리고 독감도 생각보다 상당히 빨리 낫습니다. 그래서 제 주변 사람들은 감기나 독감으로 고생하는 경우가 별로 없습니다. 여러분, 이제 감기, 독감으로 고생하지 마십시오. 참, 한의원에 가면 보험이 적용되는 감기 한약이 여러 종류가 있습니다. 이 보험 한약은 효과도 빠르고 기운도 올려주고, 그리고 보험이 적용이 되기 때문에 비용이 매우 저렴합니다. 여러분, 한의학을 사랑하십시오. 그러면 여러분의 건강에 많은 도움이 될 것입니다. 감사합니다. 구독, 좋아요, 감사합니다.